เอาพี่น้อง หลังจากที่พ่อนออมทิ้งไว้ประมาณครึ่งชั่วโมง มาเบิ่งกันครับบัดนี้ โอ้โห อายฮวนพี่น้องเอ้ย สุกเสร็จเรียบร้อยครับ ไปแซ่บกันพ่อนออมเด้อพี่น้องเด้อ สู่หม่องสู่บ่อน ต่างประเทศในประเทศนำ กินมันสมอยากเหมือนกันเลย ยามกินได้กินเด้อพี่น้องเด้อ ยามกินบ่ได้ก็เอิ้นกันวันๆ ฮ้องเอิ้นกัน บ่ได้กินดอกพี่น้อง นกหนูปูปีกก็กินเบิดนำ นี่ คำใหญ่ สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมสินพาแซ่บเด้อพี่น้องเด้อ มาพี่น้องมา มื้อนี้พ่อนออมได้น่องไก่ใหญ่ๆ เลยพี่น้อง น่องไก่พุ้นล่ะ นี่ เห็นบ่เนาะพี่น้องนะ น่องใหญ่ๆ พี่น้อง มื้อนี้พ่อนออมได้เมนูนึ่งไก่พี่น้อง นึ่งไก่พันธุ์เด้อพี่น้องเด้อ นึ่งไก่พันธุ์ หลังจากที่เฮาได้ไก่มาแล้ว ซื้อมาจากตลาด อาจสิบ่สะอาดแน่ เฮาก็ต้องไปล้างออกครับผม หลังจากที่ได้ไก่มาแล้วก็ต้องล้างออกให้ดีครับนี่ นี่เห็นบ่นี่ ล้างออก อ่อนๆ มัน ล้างออกดีๆ ให้มันสะอาด เรียบร้อย หลังจากที่พ่อนออมได้ไก่ล้างเสร็จเรียบร้อยแล้วครับ เฮาก็เอาส้อมพี่น้อง จิ้ม จิ้ม เพื่อเฮาสิหมักครับผม เครื่องที่ได้เข้า พ่อนออมบ่ใส่หยังหลายอย่างพี่น้องนี่ ใส่ผงปรุงรสกับแป้งนัวพี่น้อง กับเม็ดพริกไทย แค่นั้นพอ ขั้นตอนการหมักของพ่อนออม แซ่บๆ กันเด้อพี่น้องเด้อ สูตรง่ายๆ สูตรพ่อนออมบ่ต้องหยังมากมาย บ่ต้องไปที่รีตอง ง่ายๆ โลด โหเลย ขาโต้ใหญ่ๆ พี่น้อง เฮ็ดกินเอง แซ่บเหมือนกันพ่อนออมโลด มื้อนี้พ่อนออมมีนึ่งแซ่บๆ เลย เครื่องพ่อนออมเตรียมไว้หมดแล้ว เห็นบ่นี่ หมักเครื่องแล้วพ่อนออมมีจิ้มอีกพี่น้อง จิ้มอีก จิ้มอีก เครื่องมันเข้า ง่ายๆ พี่น้อง บ่ต้องหยังมากมาย จิ้มแป้งไป เอา เสร็จเรียบร้อยบัดนี้ ถิ่มไว้ประมาณ 20 นาทีพี่น้อง เดี๋ยวแป้งนัวลงไปซะก่อนพี่น้อง ใส่แป้งนัวลงไป เพื่อให้มันแหลกเร็วขึ้นพี่น้อง ตามด้วยพริก พริกกะเหรี่ยงกับพริกจินดาพี่น้อง ตามด้วยกระเทียม หลังจากนั้นก็ตำให้เข้ากันพี่น้องบัดนี้ โฟงลงอีกเนี่ย เอา บัดนี้พี่น้อง หลังจากนั้นพ่อนออมมีใส่น้ำตาลลงไป เปรี้ยวหวานเด้อพี่น้องเด้อ ใส่น้ำตาลลงไป เอา หลายแหน่หน่อย ตามด้วยน้ำปลา เรียกใส่ เอาละ ตามด้วยมะนาวครับผม ใส่ลงไป มักส้มก็ใส่หลายเด้อพี่น้องเด้อ พ่อนออมใส่เบิดหน่วยโลด ใส่ลงไป เอา บาดนี้ แค่นี้พี่น้องนี่ จิ้มสูตรพ่อนออม ง่ายๆ สุดยอด นี่ก็เสร็จเรียบร้อยพี่น้อง เอาครับพี่น้อง บัดนี้ ตอนแรกก็ใส่ตะไคร้ลงไปเด้อพี่น้องเด้อ ใส่ตะไคร้ ใส่ใบมะกรูด ใส่ข่าหน่อยพี่น้อง เพิ่มความหอม หลังจากนั้นเสร็จพ่อนออมเดี๋ยวไก่วางลงไป แซ่บๆ เหมือนกันพี่น้องมื้อนี้ สองขา ตามด้วยน้ำนัวพี่น้อง ที่หั่นลงไป เอาละ ทีนี้ก็เสร็จเรียบร้อยพี่น้องหมดเลย ขั้นตอนต่อไปพ่อนออมไปตั้งไฟเด้อพี่น้องเด้อ เอาครับพี่น้อง หลังจากนั้นก็ตั้งไฟเด้อพี่น้องเด้อ ตึ๊บ ง่ายๆ ถิ่มไว้ประมาณ ไก่พันธุ์สุกง่ายดอกพี่น้อง ประมาณ 20 นาที ครึ่งชั่วโมงพุ้นละ นี่ ปิดฝา อึ๊บ เอาพี่น้อง หลังจากที่พ่อนออมทิ้งไว้ประมาณครึ่งชั่วโมง มาเบิ่งกันครับบัดนี้ โอ้โห อายฮวนพี่น้องเอ้ย สุกเสร็จเรียบร้อยครับ ไปแซ่บกันพ่อนออมเด้อพี่น้องเด้อ สู่หม่องสู่บ่อน ต่างประเทศในประเทศนำ เรียบร้อยครับพี่น้องนี่ เห็นบ่น้อพี่น้องพุ้นล่ะ โอ้ย สุดยอด นึ่งไก่ แซ่บๆ กันเด้อพี่น้องเด้อ สู่หม่องสู่บ่อนละ ต่างประเทศ ในประเทศ เอา มันจะไปกินกัน เอาหัวจักหน่อยพี่น้อง พอกินข้าวแซ่บ ยกกันเบิ่งบ่ได้เด้อพี่น้องเด้อ ย่านเห็นขวดนั้น อันนี้ก็พอแล้วเด้อ ของแท้พี่น้อง 11 หวานจ้วยๆ มาพี่น้องมา ต่างประเทศในประเทศ ขาไก่มี โอ้ นึ่งไก่พันธุ์นี่พี่น้องเด้อ มื้อนี้เด้อ แซ่บๆ กันเลย ใส่กับน้ำจิ้มเงาแหละ ว่าแล้วมันแซ่บพี่น้อง แซ่บ โอ้ย เอาไว้คักมัน กินมันสมอยากมันเลย ยามกินได้กินเด้อพี่น้องเด้อ ยามกินบ่ได้ก็เอิ้นกันวันๆ ฮ้องเอิ้นกัน บ่ได้กินดอกพี่น้อง นกหนูปูปีกก็กินเบิดนำ เนี่ย คำใหญ่ ครับ หอมกลิ่นสมุนไพรน้อง ข่าตะไคร้ใบมะกรูด ขออนุญาตใส่มือเด้อพี่น้องเด้อ นำ น้ำจิ้มสุดยอดเลยพี่น้อง เผ็ดเปรี้ยวหวาน ไก่พันธุ์ แซ่บ เพราะว่ามันขึ้นอยากนะครับ เข้าติดมือพี่น้องนะ บรรยากาศข้างบ่อก็พี่น้องเอ้ย มันนี่มีหม่องถ่าย ตก เอา ให้ปลากินนะ มันตก เอา น้ำ ยอด เฮ็ดแล้วใหม่ๆ เด้อพี่น้อง มันฮ้อนเลย แซ่บ ตะเว็นกำลังตกดินพี่น้อง ขอโทษขออภัยพี่น้องเด้อ พี่น้องเด้อ ช่วงนี้พ่อน้องออมอาจสิบ่ค่อยได้ลงคลิปดูปานใด ติดภารกิจ น้ำ พู้นน่ะ คักหลาย ฉีกเบิ่ง อู้ เอา มันก็คักโดนนะ ว่า ขาตุ้ยไก่ น่องไก่ ร้านเรามันแซ่บ แซ่บ ยอด สุดยอด ขาเนาะ ขอกินนะ ตอนนี้ไง เอามันเต็มๆ เลยพี่น้อง น้ำกินได้น้ำเด้อ ซุหม่องซุบ่อนแหละ ปลากินได้ คนกินนำ ปลากินนำ สัตว์โลกอะ น้ำหล่นนะ น้ำสุดท้าย คุยเอา ในมักเผ็ดอะ น้ำพี่น้อง คำนี้เพื่อพี่น้องครับ น้ำ อะไรมันแซ่บ สุดยอด เนื้อไก่นุ่มขนาดนั้น ทีเดียว เอา พี่น้อง บัดนี้ หลังจากที่พ่อน้องออมเฮ็ดให้เบิ่งแล้ว ต่างกินข้าวนำ ข้าวแลงมานำพุ้นล่ะพี่น้อง ฝากกันนำเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์นะครับผม มากกดไลค์ ถืกใจกดแชร์ ซุหม่องซุบ่อน ช่วงนี้พ่อน้องออมได้ติดภารกิจแน่หน่อย โอ้ อาจสิบ่ได้ลงคลิปซุมื้อเด้อพี่น้องเด้อ ให้พี่น้องเข้าใจ ขอให้พี่น้องร่ำๆ รวยๆ สู่ทุกคนครับ ร่างกายแข็งแรง อย่าเจ็บอย่าจน อีพีหน้าเจอกันใหม่ สวัสดีครับ